आई। कने कत्तेक मुहे आई। ताले हमर कोहाटा गोटाय धुल हेले। हामी कहि देलियन, ताल कहचे बेटा ही कत्ते? नाती। कहले, মৃতদেহ পুত্রগণ শ্মশান লইয়া যাবে, কিন্তু পৌত্রগণ তাকে মুখাগ্নি করিবে। बेटाय ले जाते श्मशाने, are नाती करते। तो आज तोरा सुनले हे, न एकर आगुओ सुनो नहीं। ताले एकटा अंकक मास्टर जदि क्लास लेवलाय ढुके, आर जदि पहिलेই जदि হয় प्लस माइनसटा भूल करे, आंसरटा ठीक हेते कि ना? तीन चारटा पाते लेखले, गोटा खाताटा घुराई दिलो। ताले दोष हेले कि ना नी? भूल हेले कि ना नी? ताले शुधु एकटा भूल नाय, মুখাগ্নি ঘাট ঘাটে উঠা রাত্রি জাগরণ, কর্মকর্তাকে ঝোলা ধরাই করায় মাগন। माने मुखाग्निटा तो गेलो, एकर बादे घाट, कय दिने करिया घाट? 10 दिने। कोन पोथीटाय लेखल है, ओदिके दिही करियो ओटा। माने फैशन जे लोक। ना, ना, इने उदे हे जाई दादा। तो माने हिंदू धर्मे जे तोर कोन पोथीटाय लेखल हौ कुड़मिक घाट 10 दिने न, कुड़मिक घाट कबे? कुड़मिक घाटेर कथा कोनो पोथी लेखल नाय। हिंदू धर्मे जे चतुर्बर्ण, ब्राह्मण, क्षत्रिय, वैश्य आर शूद्र, ए चार बर्णेकर घाटेर विधि विधान लेखल हौ। पंडित श्यामाचरण भट्टाचार्य संपादित पुरोहित दर्पणेर 10म अध्याये श्राद्ध कांडे लेखल आहे, शुद्धेक विप्र दशाहेन द्वादशाहेन भूमिप, वैश्य पञ्चदशाहेन शूद्र मासेन शुध्यन्ति। बामनेक घाट 10 दिने, क्षत्रिय घाट 12 दिने, वैश्य घाटे 15 दिने, आर शूद्र घाट हेलो 1 मासे। तो हमरा किना हेकियो? हमरा किना हेकियो? चार बर्णेर मध्ये हमरा कोनटा हेकियो? हमरा चार बर्णेर मध्ये हमरा बर्ण भेदेक आवताक लोक लइह। ताले हमरा घाटेर विधि विधान देवल नाय। आ ओकर महा केउ हमरा के 10 दिनेও करावो, आर केउ बा 12 दिनेও। ताले कोहाना वाला जदि एकटा मास्टारे जदि छुआके पढ़ाबे, हे छुआरा किरा उठके, के गल्प करे है? लेखि देखाओ। बाबा बानान लेखि के आवा। तखन छुआय लेखे शुरू करला। एकटा छुआय ब य आकार, ब य आकार, एक लोके ब य ह्रस्व इ, ब य ह्रस्व इ, एक लोके ब य एकार, ब य एकार, एक लोके ब य ह्रस्व उ, ब य ह्रस्व उ। जखन खाता गिला जखन सबे ले आनलाक न मास्टरेर पास, तखन मास्टरे सब गिलाय राइट चिन्ह, आकार देलो बाबा, ह्रस्व इ देलो बाबा, एकार देलो बाबा, आर ह्रस्व उ देलो बाबा। ताले हमरा किना बुझाओ, मास्टरटाय छुआ पढ़ावे লাই जाने नी। आर जदि जानेই तो मने पाप करेस, लोके गिदरे पढ़ा हेलेन बा ना हेलेन तो हमर कोनटा, मासेक तारीखे तारीखे तो हमर बेतनटा। तेसने जे पुरोहिते तोके 10 दिने करिते हौ, जे पुरोहिते तोके 12 दिने करिते हौ, ओकरो मतलब जे तोय 10-ए करे आर 12-इ करे, हमर कोनो देखेक दरकार नाय। हामी जे सुधा चार पाँचटा थली आनলাই हो, ए थली गिला हमके भराई दिलेই যথেষ্ট, নাকি না? नाले जदि हमर 10-ए हेकी, ताले तो 12 नाके तो कहेते ले जे तुइ काहे 12 करे हिस तो 10-ए हेतो। आर जदि हमर 12 हेकी, ताले 10 आलाके तो कहेते ले जे तुइ काहे 10-ए करे हिस तोर 12 हेतो। ताले कहेस नहीं। आर एहे जे मुहे आइ हमर समाज तो लहिए, जे माये तोके निजेर जीवन के मृत्युर संगे बड़, माने लड़ाई करी मरण के वरण करी लेके जन्म देला हौ, आर बेजाय आदर जतन कइके मानुष करला हौ, तोके कि मुटाई आइग देवे खातिर? जे बाप तोके राइतेक राइत नाय, दिनेक दिन नाय, दुनिया खाटी के आनी के तोके मुहे निजे खाएक जिनिसटा निजे ना खाई के खर्चाय आनी के तोके खावाला हौ, तो मुटाई आइग देवे खातिर? सेई बाप मरि गेला हौ, मुटाई दूध दिही, मुटाई घिउ दिही, मुटाई मधु दिही, परेक कथाय मुहे आइग देवे लाई जाइस ना, तबे हमरा लोग बोका, माने, कहो, माने, হ্যাঁ, মানে কিনা, যেসন সরকারে কহেন কিনা, যে পরিবারটা ছোট করো। পরিবারটা ছোট করো মানে কিনা? হ্যাঁ? সংসারটা ছোট করো, মানে কিনা? তো পরিবারটা ছোট করো কহেন সরকারে, তখন আমরা লোকে বুঝো হচ্ছে জানতে হবে, পরিবারটা ছোট করো। তখন লুগাটাকে ওই পিঁধেক লুগাটাকে ছোট করে। ও যে শুনলা হে, পরিবারটা ছোট করো। তখন এই তবে তো কলে যে তাহলে পরিবারটাকে তো ছোট করো নাই তো। এ হলে ব্যাপার। আরে মুখ্য অগ্নিদাতা হেকো, মুহে আজ দেওয়ালো হো। মুখ্য অগ্নিদাতা কাকে কহা যায়? মুখ্য কথাটার মানে হলো প্রধান, মতলব এক লোক মরি গেলে ওকে পহিল কোনে আগ দেতে ছয়টায়। আর হামরাক লোককে বুঝাওলা ঠিক যে তোকে মুটায় আগ দেবে হে বাবু, মুটায় আগ দেওয়া করালো, আর তারপর বাদে 11 দিনে যেদিন তোকে শ্রাদ্ধ করা হোক, তখন ও ভূত পিঁড়া পাশে বসাইকে কহ, তোকে অঙ্গ পরাচিত করে হেতৌ, কাহে ন তোর মাইকে মুটায় আগ ঢুকাই দেলা হাসি, তোর বাপকে মুটায় আগ দেলা হাসি, তাহলে তোকে অঙ্গ পরাচিত করে হেতৌ। তখন কিনা কহ, মুখাগ্নি দোষ প্রায়শ্চিত্ত করণার্থে সমপ্রদ অহং দদামি, মানে হ্যালো। এতক্ষণ তুই চাউরা চিরাই লেই লেই এদিকে আনে। তো এদিকে ঢুকাই দিল তোর মানে একটা খাড়া ঢুকাই দিল ধড়ক টাঙার এদিকে ঘুঘিটিকে আড়ি দিল। আড়ি দিল মানে ওদিকে ছিটপিটাইকে। তো তোর মাইকে যদি তুই মুটাই আগ না দেবে তেলসিক, বাপকে যদি মুটাই আগ না দেবে তেলসিক, তাহলে কি তোকে পরাচিত করে লাই হেবে তেল? নি হেবে তেল? তাহলে তোকে কোন দিকে কোন পথে তোকে লেগো হো আর কতনা ভুল করো হো। একর বাদে ঘাটে উঠা, যেই নকিনা, যখন নকিনা মাই বাপ মরথিক, অইন্ত যতেক আপুস কুটুমকে জানাবে। মামা ঘর, মসি ঘর, ফুফু ঘর, শ্বশুর ঘর। তখন শ্বশুরে তখন যখন জানে পাবে যে আমার বেহাইন না হলে বেহাই মরলা হে, তখন বেটি জামাইয়ের মানে লুগা লইকে আবে, আবে লো। জামাই ঘাটে উঠতা। তো 2016 সালে নভেম্বর মাসে 8 তারিখে রাত 12টার সময় দিল্লি সরকার একটা ডিক্লার দিয়ে দিলে কিনা যে 500 টাকার নোট আর 1000 টাকার নোট ইগুলা তোর চলতৌ দে। লালে লাল একটা নোট বাইর করাই দিল 2000 টাকা। কলাক এহেটা তো এখন সদ্যম চালাবো, ওকর বাদে দেখল যাতে। ঠিক তেসনে শ্বশুরে তো ভালো ধুতি আনি দেহে জামাইকে, মেন্তুক ভূত পিড়ার পাশে আগুই জেঠা শ্বশুর বসিয়া হো, অইন তোকে কহি দেব, ই ধুতিটা তো চলতৌ। মানে একটা সাদা মার্কিনকে ওই 4 আঙ্গুল হোক আর 6 আঙ্গুল হোক, নিজে ইচ্ছা মতো চিরি দিল, ওটাকে পিঁধাইকে তোর মামা হো, তোর মামিয়া হো, তোর দিদিয়া হো, তোর বহনইয়া হো, তোর কাকা হো, তোর কাকিয়া হো, তোর জেঠা হো, তোর জেঠিয়া হো, তোর দিদিয়া হো, তোর বহনইয়া হো, তোর সমাজে, তোর ঘর, তোর ভূতপিড়া, তোর আনগা, আর তোকে ওহ সভা মাঝে তোকে বিবস্ত্র বনাইকে কহ, এহে দিকে লে উল্টি উল্টি ওহ দিকে যাই, আর ওহ দিকে লে উল্টি উল্টি এহে দিকে আবে। মানে কাড়াকে যখন ধোয়াল ঠিক না গরখিয়ারা, উলট তখন কাড়াই চাইরোটা টেংকে এদিকে কই দিলে, যখন গলে করট তখন এদিকে কই দিলে, তেসনে আমরা হেডমাস্টারও ওরকম করে। কাহে? ন, হেডমাস্টার তো আর স্কুলে পড়াই নেই, হাই স্কুলে পড়লা হে। আর যদিও পড়াবে ছুয়াকে তো ও এখন ও হাই স্কুলে। ই নেগাচারী স্কুলে তো লোক লহে। আমরা তখন তো পড়লা হে যে ধনাক বিদ্যা গরীয়সী, ধনেক লে বিদ্যা বড়। আর কে জানে মাস্টার কিনা পড়লা হে যে বিদ্যাক লে বোধহয় জাত বড়। এহে তোকে উল্টাউলো, ইটা কোনো বই পুঁথি লেখন নাই। পুরোহিত দর্পণে কোনো পাতে লেখন নাই যে তোকে উল্টে হেতৌ। একর মাঝে হলো কিনা ন রাত্রি জাগরণ। মানে ইটা তো হয়ে গেল তোর মানে দধি কাজর দিনে করলো। ঘাটে উঠাটা, ঘাটে উঠাটা কিনা ন তোকে যতেক আপুস কুটুম আইলা ঘাটে উঠাবে নাই। হ্যাঁ? তোকে বাঁধে কাড়ি সবাই বসিয়া, আর যেইন তোকে ঘাটে উঠাও, ওই কিনা কহ, ন বেরা ডুবলে বোধহয় ওই লোককে থানা নেই পাবেন কিনা। তাকার জন্য ওই কহ, ওরে আজ কাঙ্গালের কেউ নাই, দয়া করো হে বাঁকা মদন মোহন। आर चाही जे ओतना लोक आत, मामा घरेर, मौसी घरेर, कतेक लोक आइके, गाँवेक लोक, कतेक लोक आइके आहा, उगला कोई काको देखे लाई नहीं पावे। नाले कि आर कहे तो लग जाए, केउ नाइ। आर काके को कांगाले केउ नाइ, कांगाल কথাটার মানে হলো একটা ভিখারিক লো অধম, ভিখারিক লো নিচ। तोरे घर आइला हे सुधा थली लेके, भराई लेके जातो, आर तोर पाँच कुटुमेक महा तोके साजावलो कांगाल। आर ताकर घुरी दिन बिहाने कहो, ना, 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 तोके एतना लागतो। तो कांगालटाके जे आरो मागे, उ आरो कतना बड़ो कांगाल। 4 নম্বর হেলো, 5 নম্বর হয়ে গেল, 6 নম্বর কিনা হেলো? না, 6 নম্বর হেলো কোহান ভালা, কর্মকর্তাকে ঝোলা ধরাই করাই মাগন। মানে বিহান বিহান যখন হেলে, হ্যাঁ? আর একটা হেলে কিনা রে রাত্রি জাগরণ টাইম কিনা না রাত জাগরণ যখন করাবো তু, তখন কিনা কহবো তু? না, বলো গো, কোনটা শুনবে? রাজা দশরথর উপাখ্যান, সীতার পিণ্ডদান, সুলোচনার কথা, না তরণী সেন বধ? तो आज तो हमरा भाई बई पोथी पढ़ी के हमरा बुझे लाई पारे हो। ভারতবর্ষ যেদিন পরাধীনে রহে হেলে, দেশকে স্বাধীন করে খাতিরে যাকরা দেশেক তরে, দশেক তরে, সমাজেক তরে আপন জীবকে বলিদান দেকে দেশকে স্বাধীন করলা ঠিক, আজুকর দিনে ভারতবাসীরা ও সব লোকগুলাকে দেশপ্রেমিক কহিকে মান্যতা দেলা হাথিন, অখরাক জন্ম জয়ন্তী, অখরাক শিহরণ সভা, অখরাক শহীদ দিবস পালন করা হবে। তো যাকর যেদিন জন্ম জয়ন্তী বা যাকর যেদিন শিহরণ সভা, উদিন ওকরে নাম হেবে, ন দোসর অন্য লোকের নাম হেবে? ওকরে নাম। মনে করি রাখা, যদি নেতাজি সুভাষ চন্দ্র বসুর যদি আমরা জন্ম জয়ন্তী পালন করে যাইব, তো উদিন কি মহাত্মা গান্ধীর কথা শুনে লাগবো? না, না। যেদিন মহাত্মা গান্ধীর স্মরণ সভা করে লাই যাব, উদিন কি বিনয় বাদল দীনেশের কথা হেতে? আর যদি বিনয় বাদল দীনেশের কথা যদি আমরা মানে স্মরণ সভা করে লাই যাইও, তাহলে সেদিন কি ক্ষুদিরাম বোসের কথা শুনে পাও? তো হামর মাই মরলাই তাকর জন্যে দুনিয়ার লেক কুটুম বাটুম আই পৌঁছলা। আর তই কয় যে ইঠিনটা সুলোচনার কথা, তো হামর মাই এক মসিক বেটি হেকলি সুলোচনা। হামর বাপ মরলা হে কহে যে রাজা দশরথ এক তো, উ কোনো হামর বাপের কুটুম বেটা হেকলাক নাকি? তাহলে হামর বাপের কথা না হেইকে, হামর মায়ের কথা না হেইকে, সুলোচনার পেন্দলা কথা। সুলোচনার পেন্দলা কথা তো তোকে গোটা রাত শুনালো, কেসন পেন্দলা কথা, ন কোহান ভালা, কই দিলে তরণী সেন যখন বধ হয়ে গেলা, তখন বিহান বিহান কহ যে ওকর কাটা হাতটাই ন কিনা রাম নাম লেখে লাই। রাম নাম লেখো রহ। তো কোহান ভালা যদি কাকরো ঘরে তো বিহা দান হেবে করে হে, খাসি ভাটি তো কাটবে করো। তো খাসি এক লোকে কাটলা, কুটুম বন্ধুকে খাইলাই দিলেন। ওকর বাদে যখন মানে কুটুম যখন খাই উঠলা, তখন যদি একটা কোনো লোক গাঁওয়ে যাইকে যদি ওকে গাছ দেখে রে, তই বেটাক বিয়া করলে, কুটুমকে তো ভালোই খাওয়ালেসি খাসি মাংস, আর তোর কাটল খাসিটার মুড়টাই যে আমার বেগুন গিলা খাই দিলা রে, তো ইটা তো বিশ্বাস করবে হেন? না। কেসে? ওকর কাটা হাতটাই যদি রাম নাম লেখায়, তো হে বাবু, একর কাটল ছাগলটা মুড়টাই কাহে নি বেগুনটা খাসে? আরে একটা যদি ফুসড়ি হেবো, কলমটা ধরে লাই পারিও নি, একটুকু যদি ছেঁচাই হেলে কলমটা ধরাতেও নি, আর কাটাল হাতটাই রাম নামটা লেখে লাগলে, আর বই লেখয়াটা, পুঁথি লেখয়াটা, যাইকে ওঠিনটা রেডি রহে হেলা। এটা খন্ডি ধানে 22 সের আগড়া, মানে চুড় দেইকে তোকে পেন্দলা কথা। সেইটাকে আমরা লোকে সত্য মনিকে সত্য ঠানিকে রাহা। তো এহে রকম যদি আরো দোষ যদি আমরা দেখে যাইও, তো কোহান ভালা আমরা লোককে ও শ্রাদ্ধক দিনে দান করে লাই কহেন না নেই। আর আমরা লোকে দানও করি দেছি। যাকর যেসন মুরাদ। কিন্তু আমরা জানিও নেই যে শ্রাদ্ধক দিনে দান করা নিষেধ হেকৌ। পণ্ডিত শ্যামাচরণ ভট্টাচার্য সম্পাদিত পুরোহিত দর্পণের দশম অধ্যায় শ্রাদ্ধ কাণ্ডে 815 নম্বর পৃষ্ঠায় লেখলা হউ। পণ্ডিত সুরেন্দ্র মোহন ভট্টাচার্য সম্পাদিত পুরোহিত দর্পণের চতুর্থ অধ্যায় 520 নম্বর পৃষ্ঠায় সংস্কৃত শ্লোকে উল্লেখ আহে। কিনা উল্লেখ আহে? न जात्रां युद्धं नदीपारं पुनः स्नानं द्विभोजनं द्यूतक्रीडां रतिनार्यं श्राद्धं कृत्वा च वर्जयेत्। श्राद्धं कृत्वा परश्राद्धं भुञ्जते ये च विह्वलाः पतन्ति नरके घोरलुप्तपिण्डोदकक्रियाः। वर्ज्यानि कुर्वतां श्राद्धं कृत्वा कोपोद्धवगमनोऽन्तरा। भोक्तुर्पात्रो राजेन्द्र त्रयमेतन्न शस्यते। पुनर्भोजनमद्यपानं द्विताध्यानमैथुनं दानं प्रतिग्रहं सन्ध्यां श्राद्धं कृताश्च वर्जयेत्। 816 নম্বর পৃষ্ঠান বাংলায় কই লেখা आहे, শ্রাদ্ধকারী ব্যক্তি।